އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި ތިބޭފުޅުންނާ މިގަޑީގަ ބައްދަލުކޮށްލީ ނޭޝަނަލް އެކްޝަން ޕްލޭން އޮން ޑިސެބިލިޓީ އިންކްލޫޝަން ނުވަތަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ޝާމިލް ކުރުމުގެ ޤައުމީ މަގުޗާޓު އިފްތިތާޙު ކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދިނުމަށް ހަމަޖެހިފަވަނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. އެމަނިކުފާނު ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ޤައުމީ މަގުޗާޓު އިފްތިތާޙު ކުރުމަށް ބާއްވާ މި ޚާއްޞަ ރަސްމިއްޔާތު ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ޝަރަފުވެރިކޮށްދެއްވާއިރު، މި ރަސްމިއްޔާތުގަ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ކެބިނެޓްގެ އިއްޒަތްތެރި ވަޒީރުން ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ، ހެލްތް މިނިސްޓަރ ވެސް ހަމަ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ސޯޝަލް މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު ޝިހާމް ވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުގަ ވަކާލާތު ކުރާ އެކި އެކި ޖަމިއްޔާ ޖަމާއަތްތަކުގެ ބޭފުޅުންނާ ސަރުކާރުގެ އެފަދަ މަސައްކަތް ކުރައްވާ އެކި އިދާރާތަކުގެ ބޭފުޅުން ވެސް ހަމަ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުތައް ރައްކާތެރިކުރުމަށްޓަކާ މި ވޭތުވެދިޔަ ދުވަސްތަކުގަ ކުރެވިފައިވާ މަސައްކަތްތަކުގެ ނަތީޖާއެއް ގޮތުން މިހާރު އަޅުމެންގެ މުޖުތަމަޢު ތެރޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ވާހަކަ ދެކެވޭ ނިސްބަތް ހަމަ ފާހަގަކޮށްލެވޭ ނިސްބަތަކުން އިތުރުވެފައިވާކަން ހަމަ އަޅުމެން އެންމެންނަށް ވެސް ފާހަގަކުރެވޭ. މިގޮތުން މީގެ ކުރީގަ ވަރަށް ބޮޑަށް މުޖުތަމަޢު ތެރޭގަ ބާކީވެފައިވާ ފަރާތެއް ގޮތުގަ މި ފަރާތްތައް ހިމެނިގެން ދިޔަ ކަމުގަ ވީނަމަވެސް، މިހާރު ޤައުމީ ފެންވަރުގަ ހަމަ ފާހަގަކުރެވޭ ހުރިހާ ކަމެއްގަ ވެސް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ޝާމިލްވުން ނުވަތަ ބައިވެރިވުން ހިމެނުން ކަށަވަރު ކުރުމަށްޓަކާ ހަމަ އެކި ފެންވަރުގަ މަސައްކަތްތަކެއް ކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ސަރުކާރު ފެންވަރުގަ މިކުރެވޭ މަސައްކަތްތަކުގެ ދަށުން އަޅުމެންނަށް ފާހަގަކުރެވޭ މި ވޭތުވެދިޔަ އަހަރުތަކުގެ ތެރޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަޒީފާ ނުވަތަ އާމްދަނީ ލިބޭނެ މަގުތައް ފަހިކޮށްދިނުމަށްޓަކާ ވެސް ހަމަ ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ އެބަވޭ. އެއީ އާމްދަނީ ހޯދާ އެ ފަރާތްތަކުން އަމިއްލައަށް ފުދިގެން އަމިއްލަ ދިރިއުޅުމުގެ ކަންކަން ހަމަޖެއްސުމުގެ ކަންކަން އަމިއްލަ ކުރެވޭނެ މަގު ފަހިކޮށްދިނުމަށްޓަކާ އެޅިގެންދިޔަ ވަރަށް މުހިއްމު މި ފިޔަވަޅެއްކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެންނަށް އެކަން އެއީ ދެމެހެއްޓެނިވި ކަމެއް ކަށަވަރު ކުރުމަށްޓަކާ ސަރުކާރުން ކުރެއްވި މަސައްކަތްތައް އަޅުމެންނަށް ފެނިގެން ދިޔަ ނުކުޅެދުންތެރިކަން ހުންނަ އެކި ފަރާތްތަކަށް އެ ފަރާތްތަކަށް ކުރެވޭނެ މަސައްކަތްތައް ނުވަތަ އަދާކުރެވޭނެ ވަޒީފާތައް ދެނެގަނެ، އެކަންކަމަށް ބޭނުންވާ ނުވަތަ އެ ވަޒީފާތައް އަދާކުރުމުގަ ކުރެވޭނެ ކުރުމަށްޓަކާ ބޭނުންވާ އެކި އެކި ތަމްރީންތައް ފޯރުކޮށްދިނުމަށްޓަކާ ވެސް ހަމަ ގިނަ މަސައްކަތްތަކެއް މި ވޭތުވެދިޔަ އަހަރުތަކުގެ ތެރޭގަ ކުރެވިފައިވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، މި ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު މި ރަސްމިއްޔާތަށް ވަޑައިގަތުމާ އެކީގަ. Welcomes the Vice President of the Republic of the Maldives, Excellency Al-Ustaz Hussain Mohamed Latheef. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأنزلنا من السماء ماء بقدر فأسكناه في الأرض وإنا على ذهاب به لقادرون. كثيرة، فيها فواكه كثيرة ومنها تأكلون. وشجرة تخرج من طور سيناء تنبت بالدخل وصبغ للآكلين. وإن لكم في الأنعام لعبرة، يسقيكم مما في بطونها ولكم فيها منافع كثيرة ومنها تأكلون. وعليها وعلى الفلك تحشرون. وعليها وعلى الفلك تحملون. ولقد أرسلنا نوحا إلى قومه فقال يا قوم اعبدوا الله ما لكم من إله غيره، أفلا تتقون. صدق الله العظيم. މި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، އިޖްތިމާޢީ އަދި ޢާއިލީ ތަރައްޤީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އައިޝަތު ޝިހާމް، ޢިއްޒަތްތެރި ވަޒީރުން، ޔޫއެން ރެޒިޑެންޓް ކޯޑިނޭޓަރ މިސްޓަރ ހައު ޒެއިންގް، ޔޫއެންޑީޕީ ރެޒިޑެންޓް ރެޕްރެޒެންޓޭޓިވް މިސްޓަރ އަދްނާން ޗީމާ، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ނޭޝަނަލް އެކްޝަން ޕްލޭން އޮން ޑިސެބިލިޓީ އިންކްލޫޝަނަކީ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ޙައްޤުތައް ރައްކާތެރިކުރުމާ ބެހޭ ބައިނަލްއަޤްވާމީ މުއާހަދާ، Convention on the Rights of Persons with Disabilities، އަދި ޤާނޫނު ނަންބަރު 8/2010، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ޙައްޤުތައް ރައްކާތެރިކުރުމާ، މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ޤާނޫނުގަ ހިމެނޭ ކަންކަން ތަންފީޒުކުރުމަށް، ދެމެހެއްޓެނިވި ތަރައްޤީގެ ލަނޑުދަނޑިތަކަށް ރިޢާޔަތްކޮށް ތައްޔާރުކޮށްފައިވާ 5 އަހަރު ދުވަހުގެ މަގުޗާޓެއް. ނޭޝަނަލް އެކްޝަން ޕްލޭން އޮން ޑިސެބިލިޓީ އިންކްލޫޝަން އިފްތިތާޙުކުރުމުގެ ގޮތުން މިއަދު މި ބޭއްވޭ މި މުނާސަބު ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރްޙަބާ ދަންނަވަން. އަޅުގަނޑު މި ދަންނަވާލަނީ މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތުގެ އެޖެންޑާ. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ޙަފްލާ ފައްޓަވާދެއްވީ އަލްފާޟިލާ އާމިނަތު ޢަލީ. ޙަފްލާ ހުށަހަޅާދޭނީ އަޅުގަނޑު ސީނިޔާ ލަތީފް އަދި ފާތިމަތު ޝައްމަ ޝަފީޤް. Honorable Chief Guest, Vice President of the Republic of the Maldives, His Excellency Al-Ustaz Hussain Mohamed Latheef, Minister of Social and Family Development, Doctor Aishath Shiham, distinguished Cabinet Ministers, UN Resident Coordinator, Mister Hao Zhang, UNDP Resident Representative, Mister Adnan Cheema, members of the Technical Working Group, and all esteemed invitees, a very warm welcome to you all. The National Action Plan on Disability Inclusion is a 5-year roadmap developed to facilitate an effective implementation on the Convention on the Rights of Persons with Disabilities and the National Disability Act. It is my honor to welcome you all to this distinguished ceremony, marking the launch of the National Disability Inclusion Action Plan. The ceremony began with the recitation of the Holy Quran by Miss Aminat Ali. The agenda for today's ceremony will be presented by Miss Senior Latif and myself, Fatmat Shamma Shafiq. ކުރިއަށް ދެން އޮތީ އިޖުތިމާޢީ އަދި ޢާއިލީ ތަރައްޤީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އާއިޝަތު ޝިހާމްގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ވަޒީރު ޑޮކްޓަރ އާއިޝަތު ޝިހާމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. To commence the ceremony, I now invite the Honorable Minister of Social and Family Development, Doctor Aishath Shiham, to deliver her remarks. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަރ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ ޢަލީ ޙައިދަރު އަޙްމަދު، ޔުނައިޓެޑް ނޭޝަންސް ރެޒިޑެންޓް ކޯޑިނޭޓަރ މިސްޓަރ ހާއޯ ޒަންގް، ޔޫއެންޑީޕީގެ ރެޒިޑެންޓް ރެޕްރެޒެންޓެޓިވް މިސްޓަރ އަދްނާން ޗީމާ، ދައުލަތުގެ އެކި މުއައްސަސާތަކުގެ އިސްވެރިން އަދި މި ޙަފްލާއަށް ޙާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ރާއްޖޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ މެދު މުޖުތަމަޢުން މީގެ ކުރިން ދެކެމުން އައިސްފަ ވަނީ އެއީ ހަމައެކަނި ލޯތްބާ، އެހީތެރިކަމާ، އިޙުސާންތެރިކަން ބޭނުންވާ ބައެއްގެ ގޮތުގަ. އެ ފަރާތްތަކުގެ ކިބާގަ ހުރި ހުނަރާ، ޤާބިލްކަމާ، މުޖުތަމަޢުގަ ބައިވެރިކުރުމަށް މަސައްކަތްކުރުމަށް ފަސް ޖެހެވެނީ މުޖުތަމަޢުގެ ތެރެއިން ކުރިމަތިވެދާނެ ދަތި ކަންތައްތަކަށް ވިސްނާފަ. ނަތީޖާއަކީ، މުޖުތަމަޢުގެ އެހެން މީހުން އެއްހަމައެއްގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ކުރިއަށް ދިޔުމަށް ކުރިމަތިވާ އެންމެ ބޮޑު ހުރަހަކަށް މި ވިސްނުން ވެގެން ދިޔުން. އެހެން ނަމަވެސް، މި ހާލަތު ވަނީ ބަދަލުވާން ފަށާފަ. މިއަދު ތަޢާރަފް ކުރެވިގެންދާ ނެޝަނަލް އެކްޝަން ޕްލޭން އޮން ޑިސެބިލިޓީ އިންކްލޫޝަންއަކީ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ހުރިހާ ސަފެއްގައިވެސް ބައިވެރިވުން އިތުރުކޮށް، ޝާމިލް މުޖުތަމަޢެއް ބިނާކުރުމުގެ މަސައްކަތް އިތުރަށް ކުރިއަށް ގެންދިޔުމަށްޓަކާ އެޅޭ ވަރުގަދަ ބިންގަލެއް. ނުކުޅެދުންތެރިކަމަކީ އިންސާނީ ހައްގުތަކާ ގައުމުގެ ތަރައްގީއާ ގުޅިފައިވާ މުހިއްމު ކަމަކަށް މިއަދު ވަނީ ބަދަލުކުރެވިފަ. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ބާރުވެރިކޮށް، އެ ފަރާތްތަކުގެ ހައްގުތައް ކަށަވަރުކުރުމަކީ އަދުގެ ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން ކުރަމުން އަންނަ މަސައްކަތެއް. މި ފަރާތްތަކާއެކު ގާތުން މަސައްކަތްކޮށް، ހައްގުތައް ކުރިއެރުވުމާ، ބޭނުންވާ ހިދްމަތްތަކާ ފަރުވާ ފޯރުކޮށްދިނުމަށާ، އެ ފަރާތްތައް އިގްތިސޯދީ ގޮތުން ބާރުވެރިކުރުމަށް ފުރުސަތުތައް ފަހިކޮށްދިނުމަށް ގިނަ މަސައްކަތްތަކެއް އަދުގެ ސަރުކާރުން ވަނީ ކުރެވިފަ. އެގޮތުން މައިމީހާގެ ބަނޑުގަ ދަރިފުޅު ގަރުބަގަ ތީއްސުރެ، އެ ކުއްޖާގެ ކިބާގައިވާ ނުކުޅެދުންތެރިކަމެއް ހުރިތޯ ދެނެގަތުމަށާ، ޅަފަތުގެ ދައުރުން ފެށިގެން ސްކޫލްގެ ދައުރުގަޔާ، މަތީ ތައުލީމާ ވަޒީފާގެ މާހައުލަށް ނުކުތުމަށާ، އަދި އެ ވަޒީފާގަ ދެމިހުރުމަށްޓަކާ ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ގިނަ ގުނަ މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. އަދި މި މަސައްކަތްތަކަކީ ސަރުކާރުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުތައް ރައްކާތެރިކުރުމަށްޓަކާ އެކުލަވާލާ އަމަލުކުރަމުންދާ ސިޔާސަތުތަކުގެ އަލިގަދަ ރަމްޒެއްކަމަށް ވަނީ ޔަގީންކުރެވިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވައުދުފުޅާ އެއްގޮތަށް، ޚާއްޞަ އިސްކަމެއް ދެވިގެން ފާއިތުވީ ދެ އަހަރު ކުރެވުނު އެންމެ ބޮޑު އެއް މަސައްކަތަކީ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް އިގްތިސޯދީ ގޮތުން ބާރުވެރި ކުރުވުން. މިގޮތުން މި ފަރާތްތަކަށް ވަޒީފާ ކަށަވަރުކުރުމުގެ ފުރުސަތުތައް ފަހިކޮށްދިނުމުގެ ގޮތުން، އެ މަނިކުފާނުގެ އިސްނެންގެވުމާއެކު، މި ދައުރުގަ މިހާތަނަށް 367 ފަރާތްތަކަށް ސަރުކާރުގެ އެކި އިދާރާތަކުން ވަޒީފާ ހަމަޖައްސައިދެވިފައިވާކަން އުފަލާއެކު ފާހަގަކުރަން. މީ ފާއިތުވި 10 އަހަރުގެ ތެރޭގަ ފޯރުކޮށްދެވިފައިވާ ފުރުސަތުތަކަށްވުރެ އިތުރު އަދަދެއް. މިއާއެކު ފާއިތުވި ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަޒީފާގެ މާހައުލަށް ނުކުތުމަށް ބޭނުންވާ މުހިއްމު ހުނަރުތައް ދަސްކޮށްދިނުމުގެ ޕްރޮގްރާމްތައް، ދާއިރާގެ ފަންނީ ތަޖްރިބާ ހުރި ފަރާތްތަކާ ގުޅިގެން މި މިނިސްޓްރީން ކުރިއަށް ގެންދިއުމަށް މަސައްކަތް ވަނީ ފެށިފަ. އެގޮތުން ކެއާ ސޮސައިޓީއާ ގުޅިގެން ޖޮބް ރެޑިނަސް ޕްރޮގްރާމްތަކާ، މޯލްޑިވްސް ޕޮލިޓެކްނިކާ ގުޅިގެން ތަފާތު ދާއިރާތަކުން ސެޓްފިކެޓް ލެވެލްގެ ޕްރޮގްރާމްތަކާ، ރިސޯޓްތަކާ ގުޅިގެން އެޕްރެންޓިސްޝިޕް ޕްރޮގްރާމްތައް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ޚާއްޞަކޮށްގެން ކުރިއަށް ގެންދެވިފައިވާކަން ފާހަގަކުރަން. މި ތަމްރީންތަކުގެ ނަތީޖާއެއްގެ ގޮތުން ބައެއް ފަރާތްތައް ދާއިމީ ވަޒީފާތައް ހަމަޖެހިފި. އެ ފަރާތްތަކަކީ މިހާރު މުޖްތަމަޢުގެ ތެރޭގަ ޝާމިލްވެފައިވާ އިޤްތިޞާދީ ގޮތުން ބާރުވެރި ބައެއްކަން އަޅުގަނޑުމެން އުފަލާއެކު ފާހަގަކުރަން. މިފަދަ ފުރުޞަތުތަކާ ހަމަޔަށް ވާސިލް ވެވޭކަން ކަށަވަރުކޮށް، އެ ފަރާތްތަކަށް އެކި ހުނަރުތައް ދަސްކޮށްދީ، އެކި ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިޔުމުގެ ގޮތުން ގާއިމްކުރެވޭ އެމްޕަވަރމަންޓް ހަބްގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. މިން ކޮންމެ މަސައްކަތަކީ ވެސް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަކީ ވެސް މުޖްތަމަޢުގަ ޢަމަލީ ގޮތުން ބައިވެރިވެ، ޚިދްމަތްކުރުމުގެ ގާބިލްކަން ލިބިފައިވާ ބައެއްކަން ކަށަވަރުކުރަން. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ޝާމިލްކުރާ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ، މި މިނިސްޓްރީން އިސްކަން ދީގެން ކުރަމުންދާ މަސައްކަތަށް އަމުނާލެވުނު މުހިއްމު އެއް ބޮޅަކީ، ރާއްޖޭގެ ތައުލީމް އުނގަންނައިދޭ މަރުކަޒުތަކުގަ ގައުމީ ސަނަދު އޮނިގަނޑުގެ ސެޓްފިކެޓް ލެވެލް 3ގެ ސައިން ލެންގުއޭޖް ކޯސްތަކެއް ތައާރަފްވެގެން ހިންގަމުން ދިޔުން. މި ޕްރޮގްރާމަކީ އަޑު އިވުމާ ވާހަކަ ދެއްކުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ޝާމިލް ކުރުމަށްޓަކާ، މުޖްތަމަޢުގެ އެހެން ފަރުދުންނާ ޖަމިއްޔާ ޖަމާޢަތްތަކުން ކުރަމުންދާ މަސައްކަތްތައްވެސް މި ވުޒާރާއިން ދެވޭ ހިތްވަރެއް ކަމުގަ ދެކެން. އަދި މި ޕްރޮގްރާމްގެ ނަތީޖާއެއްގެ ގޮތުން އަޑު އިވުމާ ވާހަކަ ދެއްކުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް މުއާމަލާތު ކުރުމަށް މުޖްތަމަޢުގަ މިހާރު ހުރި ހުރަސްތައް މަދުކުރެވި، މި ފުރުޞަތަކީ އެ ފަރާތްތަކުގެ ބައިވެރިވުން މުޖްތަމަޢުގެ ހުރިހާ ހަރުފަތެއްގަވެސް ލިބިދިނުމަށްޓަކާ ހުޅުވާލެވޭ ދޮރެއްކަމުގަ އަޅުގަނޑުމެން ގަބޫލުކުރަން. މިއިން ކޮންމެ ސިޔާސަތަކީވެސް މިއަދު ތައާރަފް ކުރެވިގެން މިދާ މަގުޗާޓުގަ ހިމެނޭ ސިޔާސަތުތަކާ ގުޅި ލާމެހިފައިވާ ކަންކަން. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ދުޅަހެޔޮ ސިއްހަތާ އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދިނުމުގެ އިތުރުން، މި ފަރާތްތަކުގެ ކުރިއެރުމާ އިންސާފުވެރި އަދި ހަމަހަމަ މުޖްތަމަޢެއް ބިނާކުރުމުގަ އަޅުގަނޑުމެން ގުޅިގެން ހާސިލްކުރުން މުހިއްމު ކަންކަން މި ޕްލޭންގަ ހިމެނިފައިވޭ. މި އެކްޝަން ޕްލޭންގެ މަސައްކަތް ނިންމާ މިއަދު ލޯންޗު ކުރެވިގެން މި ދަނީ ތިޔަބޭފުޅުންގެ އަޑާ ތަޖުރިބާޔާ އިސްނެންގެވުމުގެ ސަބަބުން. މި ޕްލޭން އެކުލަވާލުމުގެ މަރުހަލާގަ އިސް ދައުރެއް އަދާކުރެއްވި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ރަމްޒުކޮށްދޭ ޖަމިއްޔާތަކާ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުތަކަށް ވަކާލާތު ކުރައްވާ ޖަމިއްޔާތައް ހިމެނޭ ޓެކްނިކަލް ވޯކިން ގްރޫޕްގެ ބުރަ މަސައްކަތް ފާހަގަކޮށް، މި މަސައްކަތުގަ ހަރަކާތްތެރިވި ހުރިހާ ޖަމިއްޔާތަކުގެ ބޭފުޅުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި އެކްޝަން ޕްލޭނާއެކު، މި ޖަމިއްޔާތަކާއެކު މިހާރަށްވުރެ އިތުރަށް ގުޅިގެން މަސައްކަތް ކުރެވި، ގިނަ ކަންކަމުގަ އެކުގަ ހާސިލް ކުރުމުގެ ފުރުޞަތުތައް ފަހިވާނެ ކަމީ ޝައްކެއްވެސް އޮތްކަމެއް ނޫން. މި އެކްޝަން ޕްލޭން އެކުލަވާލާ ތަންފީޒު ކުރުމަކީ ހުރިހާ ފަރާތްތައް ގުޅިގެން އެކުގަ ކުރެވޭނެ މަސައްކަތެއް. މިއަދުގެ ހަފްލާގަ ބައިވެރިވެވަޑައިގަންނަވާ ކޮންމެ އިދާރާއަކީވެސް މި މަސައްކަތުގެ އަގުހުރި މުހިއްމު ބައިވެރިއެއް. މި އެކްޝަން ޕްލޭންގެ އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ ސަރުކާރުގެ ވުޒާރާތަކުން ހުށަހެޅުއްވި ޚިޔާލުފުޅުތަކަށާ، މި މަސައްކަތުގަ އަޅުގަނޑުމެންނާ ގުޅިގެން ތިޔަ ބެހެއްޓެވި އިޚްލާޞްތެރި ޝައުގުވެރިކަމަށް ދެއްވި ފުރިހަމަ އެއްބާރުލެއްވުން ފާހަގަކޮށް، މި އެކްޝަން ޕްލޭން އެކުލަވާލުމުގަ ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ އިދާރާތަކަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިރުޝާދުފުޅުގެ ދަށުން، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުތައް ރައްކާތެރިކޮށް، އޯގާތެރި ޝާމިލް މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ މި ވުޒާރާޔާ އެކި ފަރާތްތައް ގުޅިގެން ކުރަމުން މިދާ މަސައްކަތްތައް ފުޅާވެ ތަނަވަސްވެގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ އުއްމީދު. I would like to take a moment to highlight the partnership we share with the UNDP Maldives and to sincerely thank Mr. Adnan Cheema, resident representative for UNDP in the Maldives, for his dedication and leadership in guiding this action plan forward. For over 45 years, UNDP has been a trusted partner to the Maldives. In our partnership, UNDP has stood with us through many important moments of national change. This partnership has brought not only technical expertise, but also understanding, respect, and a genuine commitment to our national priorities. The National Action Plan that we are launching today is a strong example of what we can achieve when that kind of partnership exists. When national leadership is supported by a partner that truly listens and believes in our vision, meaningful progress becomes possible. The Government of Maldives is deeply committed to integrating disability inclusion into our national planning and budgeting. This action plan will guide our programs, our investments, and our reforms. I'm grateful for UNDP's continued support and look forward to strengthening this relationship even further as we work together to build a Maldives that is more inclusive, more equitable, and more responsive to the needs of all our people. އަޅުގަނޑުގެ ދުޢާއަކީ، މިއަދު މި އިފްތިތާޙު ކުރެވޭ މަސައްކަތުގަ ބަރަކާތްލައްވާ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ޙައްޤުތައް ކަށަވަރު ކުރުމަށް އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު ޑޮކްޓަރ އާއިޝަތު ޝިހާމް. ކުރިއަށް ދެން އޮތީ 2024 ވަނަ އަހަރު އިޖުތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާއާ، މޯލްޑިވްސް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސްއާ، ޔޫއެން އިން ދަ މޯލްޑިވްސް އަދި ޔޫއެންޑީޕީ ގުޅިގެން ގްލޯބަލް ޑިސެބިލިޓީ ފަންޑްގެ އެހީއާއެކު ކުރެވުނު ދިރާސާ ރިޕޯޓް، Situational Analysis on the Rights of Persons with Disabilities in the Maldives އިފްތިތާޙު ކުރުން. މި ރިޕޯޓް އިފްތިތާޙު ކޮށްދެއްވުމަށް ސްޓޭޖަށް މި ދަންނަވާލަނީ، އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އާއިޝަތު ޝިހާމް، ޔޫއެން ރެޒިޑެންޓް ކޯޑިނޭޓާ މިސްޓަރ ހާއޯ ޒެއިން، ޔޫއެންޑީޕީ ޑެޕިއުޓީ ރެޒިޑެންޓް ރެޕްރެޒެންޓޭޓިވް މިސް ޕެކް ޗުއާން ގަން، މޯލްޑިވްސް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސްގެ ޗީފް ސްޓެޓިސްޓީޝަން އަލްފާޟިލާ އާއިޝަތު ޙަސަންއަށް. Next on the agenda, we have the official launching of the report titled Situational Analysis on the Rights of Persons with Disabilities in the Maldives, developed jointly by the Ministry of Social and Family Development, the Maldives Bureau of Statistics, UN in the Maldives, and UNDP, with support from the Global Disability Fund. I now respectfully request the Minister of Social and Family Development, Dr. Aishath Shiham, UN Resident Coordinator, Mr. Hao Zhang, UNDP Deputy Representative, Ms. Pek Chuan Gan, Chief Statistician at the Maldives Bureau of Statistics, Ms. Aishath Hassan, to officially launch the report. ޝުކުރިއްޔާ. ދެން އޮތީ ޔޫއެންޑީޕީގެ ފަރާތުން މި ޙަފްލާގަ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ޔޫއެންޑީޕީގެ ރެޒިޑެންޓް ރެޕްރެޒެންޓޭޓިވް މިސްޓަރ އަދްނާން ޗީމާ. Please join me in welcoming UNDP Resident Representative Mr. Adnan Cheema to address the audience. Mr. Adnan Cheema. Excellencies, distinguished guests, ladies and gentlemen, Assalamu alaikum and a very good morning. Allow me first to extend warm greetings on behalf of UNDP Maldives. I wish to respectfully acknowledge His Excellency, the Vice President of the Republic of the Maldives, Ustaz Hussain Mohammed Latheef, our guest of honor. Honorable Minister of Social and Family Development, Doctor Aishat Shiham, and Ministers of State, Excellencies, Minister of Health, Mister Abdullah Nazim, Minister of Higher Education, Labour and Skills Development, Doctor Ali Haider, UN Resident Coordinator, Mister Hao Jiang, Chief Statistician of the Maldives Bureau of Statistics, Miss Aishat Hassan, heads of UN agencies, representatives of organizations of persons with disabilities, civil society organizations, and members of the NAPD Technical Working Group, and colleagues from the Ministry of Social and Family Development and UNDP Maldives. It is a privilege to join you this morning for the launch of two landmark milestones for the Maldives: the situation analysis on the rights of persons with disabilities and the National Action Plan on Disability Inclusion. Together, these initiatives mark a decisive shift from intention to implementation, from fragmented efforts to coordinated action, and from viewing disability through a welfare lens to embracing a rights-based and social model of inclusion. Distinguished guests, the situation analysis on the rights of persons with disabilities was made possible under the leadership and partnership of the Ministry of Social and Family Development and the Maldives Bureau of Statistics through the support of the Global Disability Fund, administered by the UNDP Multi-Partner Trust Fund Office. We are deeply grateful for your support in the 6-day capacity building program conducted in May 2024 and the nationwide data collection carried out later that year. That training brought together 54 participants, including persons with disabilities, representatives of organizations of persons with disabilities, civil society organizations, and 24 state institutions, strengthening national understanding of how to translate the Convention on the Rights of Persons with Disabilities and the Sustainable Development Goals into practice. I also wish to acknowledge the active participation of government institutions, island councils, OPDs, CSOs, and private sector actors who contributed meaningfully to both the capacity building and data collection processes. Excellencies, this situation analysis does more than describe challenges. The report therefore calls for stronger coordination mechanisms, harmonized data systems, improved referral pathways, and greater capacity for inclusive governance at both national and local levels. Importantly, it underscores the need to empower organizations of persons with disabilities and civil society as full partners in planning, implementation, and monitoring. The situation analysis also established the evidence that directly informed the development of the National Action Plan on Disability Inclusion we launched today. Ladies and gentlemen, the NAPD is the result of a participatory, inclusive, and bottom-up process. Since December 2022, a technical working group comprising disability advocates, OPDs, and CSOs has guided and co-developed the plan, including representative from the Maldives Deaf Association, the Blind and Visually Impaired Society of Maldives, the Mental Health Support Group, the Maldives Association for Persons with Disabilities, civil society partners such as Advocating the Rights of Children and the Wellness Association, and disability rights advocates. This action plan affirms persons with disabilities as right holders and authorities on their own lived realities, shifting away from a top-down approach to one grounded in lived experience and practical solutions. It reflects the disability rights principle of nothing about us without us, as demonstrated through the active engagement of OPDs, civil society, and disability rights advocates throughout the development of the NAPD, ensuring the plan is informed by and responsive to the real experiences of persons with disabilities. The plan was validated in April 2025 with the participation of 139 stakeholders representing state bodies, OPDs, CSOs, and UN agencies, ensuring alignment with national laws, international human rights commitments, the SDGs, and the government's inclusive development agenda. Excellencies, UNDP is proud to stand alongside the Ministry of Social and Family Development, a steadfast partner in advancing disability inclusion in the Maldives. I wish to particularly recognize the leadership and commitment of colleagues from the Disability Inclusion Department and all institutions that contributed baseline information, aligned priorities, and supported the validation process. These partnerships will be essential as we move forward with implementing the 5-year National Action Plan through a whole of government and whole of society approach. Distinguished guests, the NAPD reflects UNDP's firm belief that disability inclusion must be embedded in how development is planned and delivered. The action plan serves as a framework to operationalize the Act for the Protection of the Rights of Persons with Disabilities, translating legal commitments into concrete and measurable action. It adopts a twin-track approach, combining targeted interventions with mainstreaming across all sectors, from health and education to justice, climate change, and disaster resilience, in support of the Sustainable Development Goals. Crucially, implementation must be people-centered and participatory, recognizing the diversity within the disability community, and while the plan spans 5 years, its impact will depend on inclusive budgeting and sustained institutional commitment, ensuring inclusion is planned, financed, and lasting. Excellencies, in a geographically dispersed country like the Maldives, disability inclusion must be realized at the local level. Through empowered councils, inclusive service delivery, and coordinated systems that reach every island. The NAPD responds directly to the gaps identified in the situation analysis by promoting shared ownership across institutions and sectors. It provides a mechanism to translate rights into action, close accessibility gaps, reduce inequalities, and foster a society in which persons with disabilities can participate fully and equally. Ladies and gentlemen, today's launch is a significant milestone, but it is not the end of the journey. We have made important progress in moving forward beyond service-oriented and welfare-based approaches, but inclusion requires more. We must continue to remove physical and environmental barriers and equally institutional, communication, social, and attitudinal barriers through the Global Disability Fund and the NAPD process. UNDP has supported critical dialogue, helping shift perspectives and align national efforts with international best practice. This is how commitments are turned into action. This is how inclusion becomes systematic and sustainable. In closing, the launch of the situation analysis and the National Action Plan on Disability Inclusion reflects a shared commitment to dignity, equality, and justice. UNDP remains fully committed to supporting the Government of Maldives, OPDs, civil society, and partners to ensure that disability inclusion is not an add-on, but a foundation of sustainable development. Together, let us ensure that no one is left behind and that every person in all their diversity can participate fully and equally in the future of this nation. Shukriya. Thank you, Mr. Adnan Shima. މިއަދު އިފްތިތާޙް ކުރެވޭ އެކްޝަން ޕްލޭން އެކުލަވާލުމުގަ މުހިއްމު ދައުރެއް އަދާކޮށްފައިވާ އެއް ފަރާތަކީ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުތަކަށް ވަކާލާތު ކުރައްވާ ޖަމްޢިއްޔާތައް. ކުރިއަށް ދެން އޮތީ މި އެކްޝަން ޕްލޭން އެކުލަވާލުމުގަ ހަރަކާތްތެރިވެލެއްވި ޓެކްނިކަލް ވޯކިން ގްރޫޕްގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ގްރޫޕްގެ މެމްބާ އަލްފާޟިލާ ފާތިމަތު އިބްރާހިމް. The development of the action plan has been guided by the valuable contributions of persons with disabilities and their organizations that represent them, ensuring that lived experiences and right-based perspectives are informed throughout the process. As the next item on our agenda, we invite a representative to the technical working group established to support this process to share their reflections and insight. I now invite Ms. Fatmat Ibrahim, representing the Technical Working Group, to deliver her remarks. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލް އަޞްޙާބުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބް އަދި އަޅުމެންގެ ޖަލްސާގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ވަޒީރުން، އިސްވެރިން، އަޅުގަނޑެކޭ އެއްފަދައިން ބައިވެރިވި އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ އަޅުމެންނަށް 2020، 22ގަ އަޅުމެން ކުރަމުން ފެށި ދަތުރަށް ނިމުމެއް އަންނަ ދުވަސް ނުވަތަ ފެށުން ވެސް އަންނަ ދުވަސްމެ. އަޅުމެން ކުރި އުއްމީދުތަކާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފައިވާ ބަޔަކީ އަޅުމެންގެ ސަރުކާރުގެ އިއްޒަތްތެރި މެމްބަރުންނާ އިއްޒަތްތެރިން އަދި އެ އެންމެހާ މުއައްސަސާތައް. މި މުއައްސަސާތަކުން ކުރި ކޮމެންޓްތަކާ އަދި ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކުގެ ކޮމެންޓްތަކާ ރަށްރަށުގެ މުޖްތަމަޢުގަ ތިބި އެއްފަސް ކުރެވިފައިވާ އެންމެންގެ މަޢުލޫމާތު އެއްކުރެވިގެން އަޅުގަނޑުމެންނަށް ތައްޔާރު ކުރެވުނު ވަރަށް ވަރުގަދަ ދަތުރެއްގަ އަޅުގަނޑުމެން މި ކުރި ދަތުރުގަ އެންމެހާ މަޢުލޫމާތުތައް އެއްކޮށް މި ފަސް އަހަރުގެ ޕްލޭނެއްގެ ގޮތުގަ ފެނި އަދި އެކަން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މި ބިނާކުރެވުނު ގޮތެއްގަ ތަންފީޒީ މަރުޙަލާއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެންމެ ގިނަ މަސައްކަތްތަކެއް ކޮށްދެއްވީ އަޅުގަނޑުމެންގެ މިނިސްޓަރ އައިޝަތު ޝިހާމް، ޑޮކްޓަރ އައިޝަތު ޝިހާމް ކުރެއްވި މަސައްކަތުން އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔައީ އާ ހިތްވަރަކާ އާ އަޒްމެއް. މި ފުރުސަތުގަ އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ގްރޫޕްގެ ފަރާތުން ވަރަށް އިހުލާސްތެރިކަމާއެކު މިނިސްޓަރަށް ޝުކުރު ދަންނަވާލަން. އަދި މިނޭވާގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތީ ޔޫއެންނުން އަޅުގަނޑުމެންނަށްޓަކާ ދިވެހިރާއްޖޭގަ ގުނަގުނަ ނުހަނު ގިނަގިނަ ހަރަކާތްތައް ހިންގާ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ އަޑު އަހާ އެކުދިންނަށް މި މުޖްތަމަޢުގަ އެ ބޭފުޅުންނަށް ވިލުންވެރި މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ އެކިއެކި ކަންތައްތަކުގަ އަޅުގަނޑުމެން ގުޅިގެން މަސައްކަތް ކުރާ ކަމަށްޓަކާ މުޅި ދިވެހިރާއްޖޭގެ ޔޫއެންގެ ހުރިހާ އަމްބްރެލާގެ ދަށުގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށާ، ޚާއްޞަކޮށް ޔޫއެންޑީޕީން މިކުރި މަސައްކަތަށް އަޅުގަނޑު އައްސަރިބަހާ ސާބަސްދީ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މި ފުރުސަތުގަ އަޅުގަނޑުމެން 2020، 22ން ބޭއްވި ކޮންމެ މަހަކު ތިން ހަތަރު ޖަލްސާ ބޭއްވި، ހަފްތާއަކު އެތައް ޖަލްސާތަކެއް ބޭއްވި، އަޅުގަނޑުމެން މި ދެކެވޭ ވާހަކަތައް އިވުމުގެ ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކަށް އިޝާރާތުން އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ އެކުދިންނަށް އުނގަންނައިދެއްވި ނުވަތަ އެ ދައްކާ ވާހަކައެއް ކިޔައިދެއްވި އަޅުގަނޑުމެންގެ ހިތާ އެންމެ ގުޅިފައިވާ ފަޒްނީއަށް އަޅުގަނޑުމެން ފަޒްނީ މިސްއަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވާލަން. އަދި މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ޖަލްސާ މިހާ ބޮޑަށް ފުރިހަމަވެގެން މިދިޔައީ ދިވެހި ސަރުކާރުން އަޅުގަނޑުމެންނަށް އަޅުމެން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ދޭ ޚާއްޞަ އަހުމިއްޔަތުކަމާ އަޅުގަނޑުމެން މުޖްތަމަޢުގަ އެހެން ބޭފުޅުންނެކޭ އެއްފަދައިން ވިލުންވެރިކޮށް އުޅެ ރައްކާތެރި މުޖްތަމަޢެއް ބިނާކުރުމަށް ދޭ އަހައްމިއްޔަތުކަން ނުވަތަ އެކަމަށް ހުރި ޝައުގުވެރިކަން އެންމެ ބޮޑަށް ރަމްޒު މިކޮށްދެނީ އަޅުގަނޑުމެންނާއެއްކޮށް ދިވެހިރާއްޖޭގެ ނައިބު ރައީސް ބައިވެރިވެ އަޅުގަނޑުމެންގެ މި ހަރަކާތް ލޯންޗް ކޮށްދީ އަދި ކުރިއަށް އޮތް ފަސް އަހަރުގަ މިކަންކަން ތަންފީޒީ މަރުޙަލާގަ އަޅުގަނޑުމެންނަށް މިނިވަންކަމާއެކު މިކަންކަން ލިބޭނެކަމުގެ ޔަގީންކަން އަލިގަދަ ދަންމަރެއްގެ ގޮތުގަ ދިއްލާދިނުން. އަޅުގަނޑު މިއަދު މި ފުރުސަތުގަ އަޅުގަނޑުމެން އެންމެންގެ ނަމުގަ އަޅުގަނޑުމެން މި ކުރި މަސައްކަތުން މި ނިކުން ނަތީޖާއަކީ ނުހަނު ގިނަ ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކުގެ އަޑާ އެބޭފުޅުންގެ އާއްމު ދިރިއުޅުމުގަ ކަންތައްތައް ތަޖުރިބާކޮށް، އެ ތަޖުރިބާގެ އަލީގެ މައްޗަށް ބިނާކުރެވިފައިވާ ފަސް އަހަރުގެ އެކްޝަން ޕްލޭނެއްކަން ތިބޭފުޅުންނަށް ސާބިތުކަމާއެކު ދަންނަވާލަން. އަޅުގަނޑުގެ އުއްމީދަކީ ކުރިއަށް އޮތްތަނުގަ މިކަންކަން ރަނގަޅުކުރުމަށްޓަކާ އަދި މިކަން ތަންފީޒީ މަރުޙަލާގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ މިއަދުން ފެށިގެން ހުރިހާ މުއައްސަސާތަކާ، ޖަމިއްޔާ ޖަމާއަތްތަކާ، އެންމެހާ ރައްޔިތުން މިކަމަށް އެއްބާރުލުންދީ، ކުރިއަށް އޮތްތަނަކީ ނުވަތަ ކުރިއަށް އޮތް ފަސް އަހަރަކީ އަޅުގަނޑުމެން ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކަށް ރައްކާތެރި މުޖްތަމަޢަކާ އަދި މިނިވަން މުސްތަގިއްލު އަމާން ވިލުންވެރި ދިރިއުޅުމެއް ލިބޭނެ މާހައުލެއް ބިނާކުރުމަށްޓަކާ އެންމެން އަތުގުޅާލާ ކުރާނެ މަސައްކަތެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އަދި އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެން އެންމެން މިގޮތަށް މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލައްވާ ކާމިޔާބު ދެއްވުން. އަދި އަޅުގަނޑުގެ ޝުކުރުން އެއްވެސް ބޭފުޅެއް އުނިވެފައިވާ ކަމުގަ ވާނަމަ، އެ ބޭފުޅަކަށް ޝުކުރު ދަންނަވާލަމުން، އަދުގެ ސަރުކާރުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ ތިބަހައްޓާ ގާތްކަމާ އަދި އަޅުގަނޑުމެންނަށް ފަހިކޮށްދޭ އެންމެހާ ކަންތައްތަކަށް އަޅުގަނޑުމެން ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކުގެ ފަރާތުން ޚާއްޞަ ޝުކުރެއް ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނަން. އަޑުއެއްސެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ފާތިމަތު އިބްރާހިމް. އެޖެންޑާގަ ދެން ކުރިއަށް އޮތީ މިއަދު އިފްތިތާޙް ކުރެވޭ އެކްޝަން ޕްލޭނާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ކުރު ވީޑިއޯއެއް ދައްކާލުން. We now kindly invite your attention to a short video summarizing the National Action Plan on Disability Inclusion. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ތައުލީމީ، ސިއްހީ އަދި އިޤްތިޞާދީ ދާއިރާއިން ބާރުވެރިކޮށް، އެމީހުންނަށް ބޭނުންވާ އަސާސީ ޚިދުމަތްތަކާ ފުރުޞަތުތައް ފަހިކޮށްދިނުމަކީ، މި ސަރުކާރުގެ އޯގާތެރި ސިޔާސަތުގެ ދަށުން ބާރުއަޅާ ކަމެއް. އަދި ޚިދުމަތް ހޯދުމުގެ ނިޒާމުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހުރި ގޮންޖެހުންތަކާ، ދިރިއުޅުމުގެ އެކި ދާއިރާތަކުގަ މާނަވީ ގޮތެއްގަ ބައިވެރިވުމަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހޭކަން ދެނެގަނެ، އެކަންކަމަށް ދެމެހެއްޓެނިވި ހެޔޮ ބަދަލުތަކެއް ގެނައުމަށާ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުތައް ކަށަވަރުކުރުމަށްޓަކާ، ޤައުމީ ފެންވަރުގަ ސިޔާސަތުތަކެއް އެކުލަވާލުމަކީ މުހިއްމު ކަމެއް. National Action Plan on Disability Inclusion، NAPDIއަކީ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ހައްގުތައް ރައްކާތެރިކުރުމާ ބެހޭ ބައިނަލްއަޤްވާމީ މުއާހަދާ، Convention on the Rights of Persons with Disabilities، އަދި ގާނޫނު ނަންބަރު 8/2010، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ހައްގުތައް ރައްކާތެރިކުރުމާ، މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގާނޫނުގަ ހިމެނޭ ކަންކަން ދެމެހެއްޓެނިވި ގޮތަކަށް ތަސްދީޤު ކުރުމަށްޓަކާ، ދެމެހެއްޓެނިވި ތަރައްޤީގެ ލަނޑުދަނޑިތަކަށް ރިޢާޔަތްކޮށް، ތައްޔާރުކޮށްފައިވާ 5 އަހަރު ދުވަހުގެ މަގުޗާޓެއް. މިހެންކަމުން މި އެކްޝަން ޕްލޭންގެ އަމާޒަކީ ޤާނޫނު ތަންފީޒުކުރަން ލާޒިމްކުރާ އިދާރާތަކުގެ ވަސީލަތްތަކުގެ ފުރިހަމަ ބޭނުންކޮށް، ވަކި އިދާރާތަކާ އިސްނަގާނެ ފަރާތްތަކެއް ކަނޑައެޅިގެން، ރޭވިގެން އެކުލަވާލެވިފައިވާ މަގުޗާޓެއް ނުވަތަ އޮނިގަނޑެއް އެކުލަވާލާ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ދިމާވާ ގޮންޖެހުންތައް މަދުކޮށް، މާނަވީ ގޮތެއްގަ ގާނޫނުތައް ތަންފީޒުކުރުމަށް މަގުފަހިކުރުން. މި އެކްޝަން ޕްލޭން ތައްޔާރުކުރުމާ މުރާޖަޢާކުރުމުގެ މަރުޙަލާގަ ޔޫއެންޑީޕީއާއެކު ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ރަމްޒުކޮށްދޭ ޖަމިއްޔާތަކާ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުތައް ރައްކާތެރިކުރުމަށް ވަކާލާތުކުރާ ފަރާތްތަކާ، މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓުން ވަނީ ގުޅިގެން މަސައްކަތްކޮށްފަ. ނެޝަނަލް އެކްޝަން ޕްލޭން އޮން ޑިސެބިލިޓީ އިންކްލޫޝަން އެކުލަވާލެވިފައިވަނީ ފަސް ސިޔާސަތެއްގެ މައްޗަށް. ރަނގަޅު ސިއްހަތާ ދުޅަހެޔޮކަން. ސިޔާސަތުގެ ލަނޑުދަނޑި އެކެއް. ރަނގަޅު ސިއްހަތާ ދުޅަހެޔޮކަން ކަށަވަރުކުރުމުގެ ބޭނުމަކީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ސިއްހަތާ ދުޅަހެޔޮކަން އަދި އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރުކުރުން. މިގޮތުން ޅަފަތުގަ ނުކުޅެދުންތެރިކަން ދެނެގަތުމުގެ ނިޒާމް ހަރުދަނާކުރުމާ، ސިއްހީ ދާއިރާގެ އެކި ޚިދުމަތްތަކަށް ފަސޭހައިން ވާސިލުވުމަށް ނިޒާމްތަކަށް ގެންނަންޖެހޭ ބަދަލުތަކާ ގުޅުންހުރި ކަންކަން މި ސިޔާސަތުގެ ދަށުން ހިމަނާފަވާނެ. ފެންވަރު ރަނގަޅު ތަޢުލީމް. ސިޔާސަތުގެ ލަނޑުދަނޑި ދޭއް. ފެންވަރު ރަނގަޅު ތަޢުލީމް އަމާޒުކުރެވެނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުޑަކުދިންނާ ބޮޑެތި މީހުންނަށް ތަޢުލީމާ ތަމްރީނު ފަހިކޮށްދިނުމަށް. މި ސިޔާސަތުގެ ދަށުން ހިމެނޭ ހަރަކާތްތަކުގެ ތެރޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ބޭނުންތަކަށް ރިޢާޔަތްކޮށް، ޤައުމީ މަންހަޖަށް ބަދަލުތައް ގެނައުމާ، ތަޢުލީމާ ތަމްރީނު ފޯރުކޮށްދިނުމަށް ޤާއިމްކުރެވޭ އިމާރާތްތަކާ، މާހައުލުގެ ވަސީލަތްތައް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ބޭނުންކުރެވޭނެހެން ފަރުމާކުރުން ހިމެނޭ. އެކަށޭނަ މަސައްކަތް. ލަނޑުދަނޑި ތިނެއް. އެކަށޭނަ މަސައްކަތް ބައްޓަން ކުރެވިފަވަނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަޒީފާ އަދި މަސައްކަތު ދާއިރާއިން ފުރުޞަތުތައް ފަހިކޮށްދިނުމުގެ އަމާޒަށް. މިގޮތުން މި ސިޔާސަތުގެ ދަށުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް މަސައްކަތްތެރިކަމާ ވިޔަފާރިކުރުމުގެ ހުނަރު ދަސްކޮށްދިނުމަށް ޚާއްޞަ އިސްކަމެއް ދީފަވޭ. މި ސިޔާސަތުގެ މައިގަނޑު އަމާޒަކީ ވަޒީފާޔާ ތަމްރީނާ ވިޔަފާރިކުރުމާ މާލީ ޚިދުމަތްތަކަށް ވާސިލުވުން ފަދަ ތަފާތު ކަންތައްތަކަށް ބަލައިގެން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ޝާމިލްކުރަނިވި މާހައުލުތަކެއް ޤާއިމްކުރުމަށް މަސައްކަތްކުރުން. ބައިވެރިކުރުވަނިވި އަދި ދެމެހެއްޓެނިވި ސިޓީތަކާ މުޖުތަމަޢުތައް. ސިޔާސަތުގެ ލަނޑުދަނޑި ހަތަރެއް. ބައިވެރިކުރަނިވި އަދި ދެމެހެއްޓެނިވި ސިޓީތަކާ މުޖުތަމަޢުތަކުގެ ތަޞައްވުރަކީ، ދެމެހެއްޓެނިވި އަދި ހުރިހާ އެންމެންގެ ބައިވެރިވުން ހިމެނޭ ތަރައްޤީއަށް ޤައުމު ގެންދިޔުމުގަ ހީވާގިކަމާއެކު މަސައްކަތްކުރާ މުޖުތަމަޢުތަކެއް ގާއިމްކުރުން. މިގޮތުން މި ސިޔާސަތުގެ ދަށުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ބޭނުންތަކަށް ރިޢާޔަތްކޮށް، އިޖްތިމާޢީ އަދި ޢުމްރާނީ ތަރައްޤީގެ އެކި ޕްލޭންތައް އެކުލަވާލުމާ، ހޭލުންތެރިކުރުމުގެ ކެމްޕޭންތަކާ، ކާރިސާތަކުގެ ނުރައްކާ ކުޑަކުރުމަށް މަސައްކަތްކުރުމުގެ އިތުރަށް، މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން ކުރިމަތިވެދާނެ ގޮންޖެހުންތަކަށް ތައްޔާރުވުމަށް ގިނަ ހަރަކާތްތަކެއް ހިމެނޭ. އިންސާފަށް ވާސިލުވުމަށް ހަރުދަނާ، ޖަވާބުދާރީވާ އަދި ބައިވެރިކުރަނިވި މުއައްސަސާތައް. ސިޔާސަތުގެ ލަނޑުދަނޑި ފަހެއް. އިންސާފަށް ވާސިލުވުމަށް ހަރުދަނާ، ޖަވާބުދާރީވާ އަދި ބައިވެރިކުރަނިވި މުއައްސަސާތައް ބާރުއަޅަނީ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އަދުލުވެރިކަމާ އިންސާފު ކަށަވަރުކޮށްދިނުމަށް ބޭނުންވާ ޤާނޫނީ އަދި އިދާރީ އޮނިގަނޑުތައް އެކުލަވާލުމަށް. މި ސިޔާސަތުގެ ދަށުން ކަނޑައަޅާފައިވާ ކަންކަން ޙާޞިލްވެގެން ދިޔުމަކީ، ޝަރުޢީ ދާއިރާގެ ޒިންމާދާރުކަމާ ހުރިހާ އެންމެން ހިމެނުމާ، ޖަވާބުދާރީވުން އިސްކުރާ ސަޤާފަތެއް ބިނާކުރުމަށް މަގުފަހިވާނޭ ކަމެއް. ވަޒަންކުރުމާ، އެކްޝަން ޕްލޭން ތަންފީޒުކުރުމާ ގުޅުންހުރި ކަންކަން ވިލަރެސްކުރުން. މި އެކްޝަން ޕްލޭންގަ ހިމެނޭ ސިޔާސަތުތައް ތަންފީޒުކުރުމުގަ މައި ދައުރުތައް އަދާކުރާނެ ސަރުކާރުގެ ވުޒާރާތައް ހިމެނޭހެން ސްޓިއަރިން ކޮމިޓީއެއް ވަނީ އެކުލަވާލެވިފަ. މި ކޮމިޓީގެ މައިގަނޑު މަސްއޫލިއްޔަތަކީ އެކްޝަން ޕްލޭންގެ ސިޔާސަތުތައް ތަންފީޒުކުރާ މިންވަރު ޤަވާއިދުން މޮނީޓާކޮށް މަސައްކަތްތައް ވިލަރެސްކުރުން. އަދި ތަންފީޒުކުރުމުގެ ތެރެއިން ދިމާވާ ގޮންޖެހުންތައް ދެނެގަނެ، އެކަންކަމަށް ޙައްލު ހޯދުމަށް ބޭނުންވާ އިރުޝާދުތަކާ ލަފާ ފޯރުކޮށްދިނުން. މީގެ އިތުރަށް އެކްޝަން ޕްލޭން ކުރިއަށްދާ މިންވަރު ވަޒަންކުރުމަށް ކަނޑައެޅިފައިވާ އިންޑިކޭޓާސްތަކުގެ މައްޗަށް ބިނާކޮށް، ކުރިއެރުންތައް ދެނެގަނެ، ރިޕޯޓްކުރުމުގެ ނިޒާމެއް ޤާއިމްކުރެވޭނެ. އަދި މިއާއެކު އެކްޝަން ޕްލޭންގަ ހިމެނޭ ޙަރަކާތްތައް ތަންފީޒުކުރުމުގަ ބޭނުންވާ ފަންނީ ލަފާ ފޯރުކޮށްދިނުމަށް އެކްޝަން ޕްލޭންގެ ދާއިރާތަކުން ޓެކްނިކަލް ކޮމިޓީތައް އެކުލަވާލެވިގެން ދާނެ. ނެޝަނަލް އެކްޝަން ޕްލޭން އޮން ޑިސެބިލިޓީ އިންކްލޫޝަންއަކީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ގިނަ އުއްމީދުތަކާ ގުޅިފައިވާ އުޖާލާ އަދި ޝާމިލްކުރަނިވި މުސްތަޤްބަލެއްގެ ތަޞައްވަރު. މި ޤައުމީ މަގުޗާޓުގެ ސަބަބުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ޙައްޤުތައް ކުރިއެރުވުމަށާ، އެފަރާތްތައް ބާރުވެރިކުރުވުމަށް ސަރުކާރުގެ އިދާރާތަކުން އެކުގަ މަސައްކަތްކުރުމަށް އާ ފުރުޞަތުތަކެއް ހުޅުވިގެން ދާނޭ ކަމީ ޝައްކެއްވެސް ނެތްކަމެއް. ދެން އޮތީ މި ޙަފްލާގެ އެންމެ މުހިއްމު އަދި އެންމެ ޚާއްޞަ އައިޓަމް، ނެޝަނަލް އެކްޝަން ޕްލޭން އޮން ޑިސެބިލިޓީ އިންކްލޫޝަން ލޯންޗް ކުރުން. އެކްޝަން ޕްލޭން ލޯންޗް ކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. It is now my honor to invite Vice President of the Republic of the Maldives, His Excellency Al-Ustadh Hussain Mohamed Latheef, to officially launch the National Action Plan on Disability Inclusion. ނެޝަނަލް އެކްޝަން ޕްލޭން އޮން ޑިސެބިލިޓީ އިންކްލޫޝަން، NAPDI. ރަނގަޅު ޞިއްޙަތާއި ދުޅަހެޔޮކަން، ފެންވަރު ރަނގަޅު ތަޢުލީމް، އެކަށޭނަ މަސައްކަތް، ބައިވެރިކުރަނިވި އަދި ދެމެހެއްޓެނިވި ސިޓީތަކާ މުޖްތަމަޢުތައް، އިންސާފަށް ވާސިލްވުމަށް ހަރުދަނާ ޖަވާބުދާރީވާ އަދި ބައިވެރިކުރަނިވި މުއައްސަސާތައް. އޮތީ މި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފްގެ ވާހަކަފުޅު ދެއްކެވުން. މި ޙަފްލާގެ ބައިވެރިންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. I may now have the honor to invite the Vice President of the Republic of the Maldives, His Excellency Al-Ustadh Hussain Mohamed Latheef, to address the esteemed guests. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ ފޮނުއްވުނު މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުމަށް ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އިޖްތިމާޢީ އަދި ޢާއިލީ ތަރައްޤީއާ ބެހޭ ވުޒާރާގެ ވަޒީރު ޑޮކްޓަރ އައިޝަތު ޝިހާމް، ޔޫއެން ރެޒިޑެންޓް ކޯޑިނޭޓަރ ހާއޯ ޖޭންގް، ޔޫއެންޑީޕީގެ ރެޒިޑެންޓް ރެޕްރެޒެންޓޭޓިވް އަދުނާން ޗީމާ، ނެޝަނަލް އެކްޝަން ޕްލޭން އޮން ޑިސެބިލިޓީ އިންކްލޫޝަންގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް އެކުލަވާލާފައިވާ ކޮމިޓީގެ އެންމެހާ މެމްބަރުން، އަދި މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވާ ގޮތުގަ، އެކަލޭގެފާނުގެ ޞަޙާބީންގެ ތެރެއިން އެކަލޭގެފާނު ވަރަށް ލޯބިފުޅު ވަޑައިގަންނަވާ ޞަޙާބީއެއްގެ ވާހަކަ އަޅުގަނޑު މިތަނުގަ ހިއްސާކޮށްލަން ބޭނުން. އާދެ، އެ ޞަޙާބީއަކީ ލޯފަން ޞަޙާބީއެއް. އެ ޞަޙާބީގެ ނަންފުޅަކީ ޢަބްދުﷲ އިބްނު އުއްމުލް މަކްތޫމް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ މި ބޭފުޅާ ބައެއް ހަނގުރާމަތަކުގަ، މި ޞަޙާބީ ބައެއް ހަނގުރާމަތަކުގަ ބޭނުން ކުރައްވާފަ. އަދި މަދީނާގެ ލީޑަރެއްގެ ގޮތުން ވެސް ހަމަޖައްސާފަވޭ މި ޞަޙާބީ. މީގެން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަގުނަ ކަންތައްތަކެއް އެބަ ސާފުވެގެން އެބަދޭ. އަދި އަޅުގަނޑުމެންގެ ކީރިތި ޤުރުއާނުގެ ޢަބަސަ ސޫރަތު ކުރީކޮޅުގެ އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގާފަވޭ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ އަޑު އެއްސެވުން. އެހެންކަމުން މިކަމަށް އަޅުގަނޑުމެންގެ ދީން ބާރުއަޅުއްވާފަ މިންވަރު މީގެން ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް ސާފުވެ ދޭހަވެގެން މިދިޔައީ. ދީނުގަ އަންގަވާފަވާ ގޮތަށް އަދި ރަސޫލާގެ ސުންނަތުން ވެސް ސާބިތުވެފަވާ މިފަދަ ސިފަތައް އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ މުޖްތަމަޢުގަ އަށަގެންނެވުމަށްޓަކާ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް ބޮޑު އިސްކަމެއް އެބަ ދެއްވަވާ. އެފަދަ ފަރާތްތަކުގެ ހައްގުތައް ކަށަވަރުކޮށް، ރައްކާތެރިކޮށް، ބާރުވެރިކުރުމަށްޓަކާ ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކަކީ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް އެމަނިކުފާނު ވަރަށް ކައިރިން ބައްލަވަމުންގެންދަވާ މަސައްކަތްޕުޅުތަކެއް. އެގޮތުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ވަޒީފާ ކަށަވަރުކޮށް، ފަހި ފުރުސަތުތައް ފަހިކޮށްދިނުމަށްޓަކާ އެމަނިކުފާނުގެ އިސްނެގުމުގެ ދަށުން މިހާތަނަށް 367 ފަރާތަކަށް ސަރުކާރުން ވަނީ ވަޒީފާ ހަމަޖައްސަވާފަ. ހަމައެއާއެކު ފާއިތުވެ ދެ އަހަރު ތެރޭގަ މިފަދަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ތަމްރީނުކޮށް، ތަފާތު އެކި ޕްރޮގްރާމްސްތަކާ ބައިވެރިކޮށް، ފަހި ފުރުސަތުތަކެއް ހުޅުވިގެން ދިޔަކަން އަޅުގަނޑު ނުހަނު އުފަލާއެކީ ފާހަގަކުރަން. މިއަދު މި އިފްތިތާޙު ކުރެވިގެން ދިޔަ ނޭޝަނަލް އެކްޝަން ޕްލޭން އޮން ޑިސެބިލިޓީ އިންކްލޫޝަން މަގުޗާޓަކީ، މިދެންނެވި މިސްރާބުން މި ސަރުކާރު އިސްނަގައިގެން ކުރެވުނު އެންމެ މުހިއްމު އެއް މަސައްކަތް. އާދެ، މީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުތައް ކަށަވަރު ކުރުމުގަ ކުރިއަށް އެޅުނު އެންމެ ވަރުގަދަ ތާރީޚީ އެއް ފިޔަވަޅުވެސްމެ. މި ފުރުސަތުގަ ނޭޝަނަލް އެކްޝަން ޕްލޭން އޮން ޑިސެބިލިޓީ އިންކްލޫޝަން އެކުލަވާލުމުގަ މަސައްކަތް މިހާ ފުރިހަމަ ކަމާއެކު ނިންމަވާ، މި އެކްޝަން ޕްލޭން އިފްތިތާޙު ކުރުމާ ހަމަޔަށް ގެނެސްދެއްވަވާ، ބުރަކޮށް މަސައްކަތް ކޮށްދެއްވި އެންމެހާ ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ނަންފުޅުގަޔާ އަޅުގަނޑު އަމިއްލަ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު ދަންނަވަން. އާދެ، މި މަގުޗާޓް އެކުލަވާލުމުގަ ޔުނައިޓެޑް ނޭޝަން ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމް އަދި ޔޫއެންޑީޕީގެ މަސައްކަތް ފާހަގަކޮށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދިވެހިރާއްޖެ ކުރެވޭ މިފަދަ ގިނަ މަސައްކަތްތަކުގަ ޔޫއެންޑީޕީގެ ފަރާތުން މެދުކެނޑުމެއްނެތި ލިބެމުންދާ އެއްބާރުލުމާ އެހީތެރިކަން ޝުކުރުވެރިކަމާއެކީ ފާހަގަކުރަން. I would like to acknowledge the strong partnership between the Maldives and UNDP and sincerely thank Mr. Adnan Cheema for his leadership and commitment. For over 45 years, UNDP has been a trusted partner, standing with the Maldives through key moments of national development. The launch of this National Action Plan reflects what is possible when national leadership is supported by a partner that listens, understands, and shares our vision. I am grateful for UNDP's continued support and look forward to further strengthening this valued partnership. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ޤައުމުގަ ހުރި އިޖްތިމާޢީ މައްސަލަތަކަށް ޙައްލު ކުރުމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދާ ވާގިވެރިވުން އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. އަދި އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ އަދަށްވުރެ ފަހި މާދަމާއެއް އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ޙަފްލާގެ ބައިވެރިންގެ ޝަރަފްގަ ބިލެއް މީރުކޮށްލެއްވުމެއް ތައްޔާރު ކުރެވިފައިވާ ވާހަކަ ދަންނަވާލަން. މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. With this, we formally conclude today's ceremony. We respectfully invite all distinguished guests to proceed to the refreshments that have been arranged in your honor. Wish you all a very pleasant day. ޝާމިލްވުން ކަށަވަރުކުރުމަށްޓަކާ ކުރިއަށް 5 އަހަރު ދުވަހަށް އެކުލަވާލާފައިވާ ޤައުމީ މަގުޗާޓު އިފްތިތާޙުކުރުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތެއް. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަ މިވަނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. އަދި ސަރުކާރުގެ ވަޒީރުން ވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާފައިވާއިރު، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ތަމްސީލު ކުރާ އެކި އެކި ޖަމިއްޔާ ޖަމާއަތްތަކުން ވެސް މި ރަސްމިއްޔާތުގަ ވަނީ ބައިވެރިވެވަޑައިގަންނަވާފަ. އަދި ހަމައެކީގަ ކުރިއަށް މި 5 އަހަރު ތެރޭގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ޝާމިލްވުން މިހާރަށް ވުރެ އިތުރަށް ކުރުމަށްޓަކާ މި އެކްޝަން ޕްލޭންގެ ދަށުން މަސައްކަތް ކުރެވިގެން ދާނެ ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. އަޅުމެން މި ރަސްމިއްޔާތަށް ގެނެސްދިނުމަށްޓަކާ މި ކުރިއަށް ގެންދިޔަ ކަވަރޭޖް މިހާ ހިސާބުން ނިންމާލާފަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް.